Πάμε να δούμε τι γλυκό έχει εδώ. Πάμε να πάρουμε. Βρήκαμε φρούτα. Κοίτα, μήλο. Θέλουμε ένα τυραμίσου. Σας πω, ένα τυραμίσου, ένα βατό μουρότο, ένα χρόνο. Ένα καφέ. Ένα μήλο. Τυρί έχει. Έχει και τυρί. 1, 2, 3, 4 κομμάτια. Μπανάνα. 4. Μπανάνα. Και μπανάνα. Ναι. Και μπανάνα. 5 κομμάτια. Ναι. Όλα τα ένα-ένα. Όλα ένα-ένα βάλε. Όλα ένα-ένα. Όλα ένα-ένα. Όχι, όλα ένα-ένα. Από όλα. Από όλα ένα-ένα. Από όλα ένα-ένα. Καλό. Μπράβο. Ναι. Εντάξει, ευχαριστημένη είσαι. Έλα, έλα. Ευχαριστημένη είσαι. Μαρία. Εντάξει, βάλε πίσω να μην γραμμάτι. Όχι. όλα τα shop for জায়গায় মানে সব সুন্দর আমি মিষ্টির দোকান আছে সব ধরনের মিষ্টি নিয়ে আসি Mango দেখবে মারিয়ার ফল মিষ্টি পাওয়া গেছে লাস্ট পর্যন্ত ফল মিষ্টি পাওয়া গেছে না